다음은 C2의 10번인데 C는 종소리에 관한 곡은 모두 제가 C로 시작하고 B는 나비야를 제가 할 때는 B를 나비야를 택했고 A는 떴다 떴다 비행기예요. 그래서 C라는 거는 종소리 곡을 하는 건데 C에서 C1은 다장조고 C2는 전부 사장조인 곡이에요. C, 레, 솔, 라, 시. 네, 사장조 곡에서 10번이라는 얘기예요. C2의 10번. 이번에는 1번 줄을 원래는 이렇게 5프렛에 2번 줄이 미인데 이 미하고 똑같이 1번 줄이 미로 튜닝이 되어 있는데 3프렛에 2번 줄 레, 이거를 레로 푸는 거예요. 1번 줄 이 헤드머신 1번 줄 조리개를 이렇게 몸쪽으로 이 소리가 되게 이렇게 줄을 1번 줄을 레로 튜닝 한 다음에 이따 이렇게 1번 줄을 반주로 넣을 거예요. 그래서 C2의 10번은 이제 C 이거는 멜로디는 2번 줄에서 시작해서 1포지션에서 해요. C 레 솔 라 시 이건데 이거를 1번 줄이 검지로 반주를 할 거기 때문에 C를 엄지로 치셔요. C 레 솔 라 시 도 시 라 라 솔 라 레 시 레 솔 라 시 도 시 레 도 라 솔 이렇게 한 다음에 1번 줄을 반주로 넣으세요. 이제 하는 게 C2의 10번이었고 C2의 11번은 똑같이 1번 줄을 검지로 반주를 할 거고 4포지션에서 시도레 솔라 시도레 여기 4포지션에 솔라 시도레 이 시를 계속 누른 상태에서 시 레 솔라 시 이렇게 할 거예요. 엄지로 시 레 솔 라 시 도 시 라 라 솔 라 레 시 레 솔 라 시 도 시 레 도 라 솔 이렇게 엄지로 치신 다음에 1번 줄 레로 풀었던 1번 줄을 검지로 반주를 넣습니다. 이렇게 1번 줄을 반주로 넣었는데 다시 한번 하겠습니다. 시.
이번에는 C2의 12번입니다. 9포지션에서 솔라시도레, 9포지션에서 솔라시도레를 찾아보세요. 네, 여기네요. 9, 7, 8, 9 솔라시도레 9번 칸에 1번 손, 10번, 11, 12 9번 칸에 솔이 여기 5번 줄 솔라시도레 5번 줄에 솔라시도레 여기서 시시시시시시시레 솔라시 IM으로도 치셔도 되고 또 솔라시도레 엄지로 치셔도 되는데 항상 둘 다 엄지로 전부 치시기도 하고 IM으로 치시기도 해서 어느 음이나 자유롭게 치실 수 있어야 돼요. 자, 시시시 이번에는 검지로 맨 밑에 반주를 넣을 거기 때문에 솔라시도레 시시시를 엄지로 쳐보겠습니다. 치셨다면 이제 1번 줄 레로 줄을 풀었던 레를 1번 줄 검지로 반줄을 넣겠습니다. C2의 13번 그러니까 종소리 4장조거든요. 근데 13번에서는 7포지션이에요. 그러니까 7번 칸이 1번, 8번 칸 2번, 9번 칸 10번, 3번, 10번 칸 4번 1, 2, 3, 4가 7번 칸부터 7프렛부터 시작된다는 얘기예요. 7프렛, 8프렛, 9프렛, 10프렛 이렇게 잡았을 때 이거를 7포지션이라 그래요. 여기서 솔은 새끼손부터죠. 솔라시도레 네, 7포지션 솔라시도레에서 시시시 시레 솔라시를 엄지로 쳐보세요. 시레 솔라시 도도도도도 시시시 랄라 솔라 라 레 시시시 시레 솔라시 도도도도도 시시시 레 도라 솔 네, 이렇게 시시시 엄지로 치시는데 시레 솔라시 이렇게 7포지션은 계속 1번 손을 눌러줬다가 레로 간다든지 이렇게 상하로 움직일 때만 옮기고 계속 잡아주는 게 좋아요. 다시 한번 쳐보세요. 엄지로 시레 솔라시 도도도도도 시시시 랄라 솔 라레 시시시 시레 솔라시 도도도도도 시시시 네, 이렇게 치시고 1번 줄을 미를 레로 그러니까 이 하고 맞췄던 음을 D로 튜닝해서 1번 줄을 내려서 레로 푼 다음에 1번 줄 반줄을 넣으세요. 시시시
다음에는 이제 1포지션에서 솔라시도레 똑같이 그대로 하는데 반주를 넣을 때 6번 줄, 원래는 6번 줄이 미거든요. 근데 이것도 마찬가지로 6번 줄을 얼굴 쪽으로 풀어요. 레 소리가 되게. 레. 4번 줄이 레인데 이 소리가 레. 이렇게 6번 줄을 푼 다음에 6번 줄을 반주 넣을 거예요. 그래서 C 개방현에서 IM으로 이거를 검지로 치시고 6번 줄을 엄지로 반주를 넣겠습니다. 이제 4포지션에서 솔라시도레 이렇게 배웠잖아요. 솔라시도레 IM으로 시레 솔라시 도도도도도 시시시시랄라 솔라레 시시시시시레 솔라시 도도도도도 시시시레 포지션을 했는데 이거는 C2의 15번은 6번 줄을 반주로 6번 줄 마찬가지로 미에서 레로 내린 다음에 기타에서 줄을 풀어서 하는 경우가 많은데 이거를 실제로 이렇게 쉬운 곡 연주할 때 이렇게 풀어서 하는 걸 공부하기 위해서 하는 겁니다. 이런 식으로 6번 줄 반주를 했고요. 이번에는 7프렛 아까 했던 솔을 새끼손으로 C2의 16번 솔라시도레 7포지션에서 하는 건데 IM으로 이거를 마찬가지로 엄지로 6번 줄 반주를 넣어 보겠습니다.